Jessica Fong is the Survivor show? Why didn't I know this? 오! 오! 아니야! 그냥 방구 소리가 들려. 이게 허허이. 손채영. 고양이가 있나? 입니다. 와우. 그래서 혹시 One in a million. 와우. 하나, 둘, 셋, 넷, 다섯, 오케이. 들어와요. 손조로. 그런 의미에서 오늘이 마지막인 듯 소리 질러. 내일 없이 오늘이 마지막인 듯 소리 질러. 재영아. 하나도 안 무서워. 어 나도. 아니, 온전히 떨어져. 나야 넌 지금 찾을 거야. 이런 식으로 울려고 안 된단 말이야. 구독과 좋아요 사랑해주세요.